할아버지는 점점 뻑 하고 뭔가 힘들잖아. 네. 아빠! 장작은 똑같은데 계속 치네. 힘도 힘이지만 요령이야. 오, 쫙. 나도 옛날에 이 장작 많이 쳤는데 어릴 때. 야, 마님들 와서 보셔야지. 이렇게 놓고도 못했잖아. 그래 이래놓고. 안 짜겠죠? 근데 도끼를 이렇게 하면은, 이렇게 하면 도끼질을 못해. 왼손잡이가 이렇게 하는 거거든. 오른손잡이 이렇게 했지. 어떻게? 오른손잡이는 도끼가 이쪽으로 가요. 왼손잡이가 이렇게 하니까. 숙련된 조교의 나는 이게 편한데 어떻게 이렇게 하나? 손이 반대로. 너 이게 이래가지고는 못해. 그게 오른손잡이 그렇게 잡거든. 이게 못해. 오른손잡이. 그런 것 같은데. 왼손잡이. 왼손잡이로 하는 거지. 그러니까. 넌 이렇게 해야지 되지 이게. 그 왼손잡이로 하니까. 그래? 그럼 원래 왼손잡이인가 보다. 그게 편하면. 그지? 응. 아빠 그만하래요. 할머니가. 에이, 아주버님 진짜 못하네. 어휴. 됐어요? 그러니까 바로 쪼개네. 뭐야 무슨 이보다 뭐 머리는 말했는 거야? 이보다 뭐 뒷머리는 가지 말았지. 이자도 주가지 오! 내려오세요. 네, 그만 됐습니다. 더 하면 이제 안 돼. 내가 아무래도 형이 꽤 쓰는 것 같아. 어? 이거 푸블 뭐 이래가지고. 에이 이거 서울 사람 이거 보니 못 패. 이래가지고. 아 나도 탈 수 있어. 아이고 막 힘만 됐어. 노인들한테 그런 데잖아. 이거 쓰라고. 이거 못 산다 그러면 그것도 이거 안 된다 야. 그것도 안 되냐고. 아니 왜 안 되는 거야? 아빠 그만해요 이제. 뭐 아무나 많이 안 부르는데. 돼, 안 돼. 공도 못 찾고 뭐하러 올까 싶어. 안 된다니까.